އަޅުގަނޑުމެންނަށް ލިބުނު އެއްޗަކަށްވުރެ ކުރި ހަރަދު މާ ބޮޑުތަނުން ބޮޑު. އެހެންވީމާ، ދަރަންޏަށް ނެގި ފައިސާގެ އަދަދު ވެސް އިންތިހާޔަށް ބޮޑު. ހަމައެކަނި ބޭރު ގައުމުތަކުން ނެގި ދަރަންޏެއް ނޫން. އަދި ރާއްޖޭގަ ޓްރެޝަރީ ބޮންޑާ ޓްރެޝަރީ ބިލް ވިއްކާގެން ނަގާފައިވާ ދަރަނި ވެސް އެހާ ބޮޑު. އަޅުގަނޑުމެންގެ އުފެއްދުންތެރިކަމުގެ 117%އާއި މިންވަރަށް ދަރަނި އަރާން ގޮއްސި، އަޅުގަނޑު ރައީސްކަމުގައި އިންއިރު ބިރުގަނެގެން އިނީ އެ 60%އަށް އަރާތީވެ. އައިއެމްއެފްއާ ވޯލްޑް ބޭންކް އައިސް ބުނީ 60%އަށް އަރާފިޔާ އެއީ ވަރަށް ދަތީގައި ރައްޔިތުން ދެން އެއުޅެނީ. އަދި ގައުމު ހިފަހައްޓާނެ. އެހެންނަމަވެސް މިދަންނަވާ މިންގަނޑުތައް ހަގީގަތުގަ ބުނެދެނީ ރައްޔިތުންގެ ހާލަތު. އިންފްލޭޝަނަކީ ކިތައް ޕަސެންޓްތޯ؟ އެއީ ރައްޔިތުންނަށް ތަކެތީގެ އަގު ބޮޑުވަމުންދާ ޕަސެންޓޭޖް. ޖީޑީޕީ ގްރޯތު އެއީ ކޯޗެއްތޯ؟ ޓެކްސް ޔީލްޑް އެއީ ކޯޗެއްތޯ؟ މިއިން ކޮންމެ ކަމެއް ވެސް ގުޅިފަ މި ހުންނަނީ ރައްޔިތުންނަށް ވާ ގޮތަށް. އިލްޔާސް ލަބީބްގެ މެނިފެސްޓޯއަކީ ތަންދޮރު އިނގިގެން، އޭގެ އިލްމު އިނގިގެން އޭނާ ހިސާބު ޖަހާފަ، ހަގީގަތުގަ އޭނާ ވަރަށް ބޮޑަށް އެ ބޭފުޅާ ބައިވެރިވަޑައިގަންނަވައިގެން ހިސާބު ޖަހާފަ، ޖައްސަވާފަ، ހައްދަވާފަ އޮތް ވަރަށް ފުރިހަމަ މެނިފެސްޓޯއެއް. އަޅުގަނޑު ޔަގީން ކުރަން އިރާދަކުރެއްވިއްޔާ އިލްޔާސް ލަބީބް މާ ފަސޭހައިން ދެވަނަ ބުރުގަ ކާމިޔާބު ކުރާނެ. ދިވެހިރާއްޖޭގެ ދެން ރައީސުލްޖުމްހޫރިއްޔާއަކަށް ވެގެން ދާނީ ޝައްކެއް ނެތް ގޮތުގަ އޮނަރަބަލް އިލްޔާސް ލަބީބް.